దర్శకుడు సంపత్ నంది రామ్ చరణ్ కోసం కథ అనుకొని చాలా రోజులుగా ఎదురుచూశాడు. అయితే చరణ్ కు మాత్రం ఆ కథ చేయడానికి సమయం దొరకకపోవడంతో వేరే హీరోతో చేయమని సంపత్ కు చెప్పేశాడు. దీంతో సంపత్ గోపీచంద్ను తన సినిమాకు హీరోగా సెలెక్ట్ చేసుకున్నాడు. అయితే ఈ సినిమాలో హీరోయిన్ గా క్యాథరిన్ ను తీసుకోవాలని అనుకున్నారు. దీనికోసం ఆమెను సంప్రదించగా కథ నచ్చి ఓకే చెప్పినట్లు తెలుస్తుంది. నిజానికి క్యాథరిన్ కు తెలుగులో పెద్దగా అవకాశాలు లేవనుకున్న సమయంలో అల్లు అర్జున్ సరసన సరైనోడు సినిమాలో ఎమ్మెల్యే పాత్రలో మెరిసి తన నటనతో ప్రేక్షకులను ఆకట్టుకుంది. అయితే ఇప్పుడు ఈ క్రేజీ ప్రాజెక్టులో నటించడానికి ఒప్పుకొని అందరి దృష్టిని తన వైపు తిప్పుకుంది భామ. ఇకనైనా క్యాథరిన్ ఆశించిన సక్సెస్ ను అందుకొని తెలుగులో తన హవా కొనసాగిస్తుందేమో చూడాలి. మనకి ఎవడన్నా సాయం చేస్తే మన వాళ్ళ లైఫ్తో వ్యవసాయం చేస్తాం.